กราบสวัสดีเอฟซีทางช่องของสงกรานต์นะคะ มื้อนี้จะพามาตามแนวทางตำลาวของเซียนผาสุข วันที่ 19 มิถุนายน 69 คือวันศุกร์สุดสัปดาห์นี้นะคะ มื้อคืนนี้นี่บ่ผิดหวังค่ะ เลขวิ่งเพิ่นให้ 2 กับ 3 นะคะ มา 3 ค่ะ เข้าทั้งบนทั้งล่างนะคะ ถ้านำไปรูดก็จะเข้า 34 30 บนล่างเลยค่ะพี่น้อง บ่ผิดหวังค่ะ เลขวิ่งบ่ผิดหวังนะคะ นี่นะคะ จะเป็นตัวใดนะคะ เฮาไปรับชมรับฟังกันได้เลยค่ะ ครับ สวัสดีครับ สวัสดีค่ะ พอดีแล้วเนี่ย สงกรานต์ก็ทันกับเขาจะเลขวิ่งกันเนาะ ค่ะ เม็ด เม็ดแล้วนี่ เลขวิ่งเฮาบ่หลุด เฮาบ่หลุดก็ดีแล้วค่ะ เลขวิ่งเนาะ ผมเนี่ย ผมเว้าเลขติดศูนย์อยู่ มันสิกิน 0403 ผมเว้าซื่อพี่น้อง ผมบ่ได้ให้เนาะ ค่ะ ผมให้เปอร์เซ็นต์ เป็นเสียงขาดๆ หายๆ ค่ะ บ่ ค่ะ มันก็ ฮัลโหล ฮัลโหล ค่ะ ค่ะ มันสิเป็นเสียงหยุด โอ้ เป็นจังซี่ครับ เป็นบ่ดีบ่ ค่ะ มันสิอาจจะแม่น เดี๋ยวนี้มันตัดไปแอปนั่น ค่ะ 2 กับ 3 ตัวเดิม มันเป็นจิ๊ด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 จังใดบุค่ะ บ่เป็นอะไร มันช็อต มันมีมันช็อต อันใดมันช็อตบ่ค่ะ ไฟฟ้ามันเกิดมันหมู่นี่นะ เป็นจังใด ก็เป็นอยู่คือเก่า แต่ว่าเอาก็พอได้ดอก วิ่ง วิ่ง 2 กับ 3 ตัวเดิมนั่นแหละ วิ่ง 2 กับ 3 ตัวเดิม คู่ 21 21 31 31 21 31 41 41 30 30 30 40 40 อีกตัวหนึ่งเป็นเลขเบิ้ลเด้อ ค่ะ 11 ก็เป็น 330 ตัวหนึ่ง 330 330 เป็นเลขเบิ้ลทางหน้า ค่ะ แล้วอีกอันหนึ่งก็คือ 340 340 ครับ รู้สึกว่าผมยังมักศูนย์อยู่เด้อ ค่ะ ศูนย์อยู่เด้อ คือ 340 นี่ล่ะ กับ 3 แหมค่ะ มันมาคักมาแนงเลย มาคัก ได้วิ่งตัวนี้อยู่ จริงๆ แต่ผมเฮ็ดไว้นี่มันก็มีแล้ว มันทั้งบ่ได้ให้ ผมเบิ่นก็ท้อเนาะ หลายตัวเลขติดสามมันยังมีอยู่นั่นนะครับ มีอยู่สองสามสูตร ผมก็เว้าอยู่เนาะ มีคนเว้าอยู่ในคลิปเนาะ ค่ะ เลขติดสามงวดนี้มันมาหนึ่งได้เลขสามในสูตรนี้ เลขสามสูตรนี้กับมาหนึ่งเลยกระทบกัน เมื่อกี้นี่เลขสามนี่มันกระทบกันอยู่สามสูตรเนาะ มันออกเบิ้ลนำ เพราะทั้งมีศูนย์กับห้า งวดนี้มีหนึ่งนะ ก็เลยเอานี่ 11 นี่ล่ะ 811 นี่ล่ะ ตัวสุดท้ายเด้อ เอ็ดเด้อ 811 บ่ อันเลขสองตัวว่า 11 นั่นแหละ ตัวสุดท้าย ค่ะ อันเลขสามตัวนี่มีจักหางค่ะ มีหกหาง โอ้ อันเลขสามตัวบ่ ค่ะ สามตัว ผมก็นิ่งเดี๋ยวนี้ระหว่างศูนย์กับหนึ่งนี่นะ เอาจังซี่ไป เปลี่ยนจาก 330 เป็น 331 เนี่ย ตัวหนึ่งเด้อ แอดเด้อ เพิ่มไปโลด เพราะว่าได้เขียนแล้วแหมค่ะ เอาเพิ่มอีกหน่อยก็ได้ เอาเป็นตัวที่สามเด้อ 331 เด้อ 331 ผมเน้นตัว 331 ค่ะ มีเดียว แล้ววันนี้เลขสองตัวผมเน้น 30 40 กับ 31 เด้อ แอดเด้อ 30 40 ครับ กับ 31 กับ 31 ค่ะ ผมเน้นสามชุด สักเลขสองตัว เลขสามตัวเน้นชุดเดียว 330 เด้อ แอดเด้อ ค่ะ 331 แม่นบ่ ครับ เลขเน้นตัว เลขสามตัวคือ 331 ครับ ค่ะ ให้ว่า 330 กับ 340 เป็นหลักค่ะ ค่ะ จับสามเลขกันสองตัวแล้วว่า แต่ว่าผมมาเติมหลักร้อยใส่เป็นสาม เพราะว่ามันมากระทบกันคือเก่า มันยังมีเลข 0 1 2 3 4 นี่ เลขตรงนี้จะวิ่งกันนะ ละเป็นจั่งใดก็แล้วมากก็คือว่าเข้าแต่เลขวิ่งแอด ค่ะ เอาเลขวิ่งเลขจับคู่ก็บ่ถึง เลขวิ่งมันไปเทิงทั้งอุบล ไปเทิง มาเทิงบนเทิงล่างอีกพุ้นแหล้ว เลขสาม แอดมันเดินกระดอกกระเดียว เออ มันซ้ำเลขที่เก่าเบิดเนาะ ค่ะ แปดตัวเดียว คันเขาเจ้าไปรูดนี่ ทางอุบลเขาเจ้าก็ได้ แม่น ของเซียนเนี่ย ทางเฮาก็ได้ทั้งบนทั้งล่างเลย เป็น 30 ทั้งหน้าทั้งหลังเนาะ แม่น ในเลขหกเนาะ มัน 34 แม่นบ่ค่ะ 34 อันเลขทางเฮาว่าแม่นบ่ โอ้ 33 เออ ค่ะ 34 ทั้งผู้รับ 30 ค่ะ เออ ว่าออกทั้งอุบลทั้งทางเฮา แต่ว่าเดี๋ยวนี้จะเป็นอะไร แต่ว่าเลขมันยังตัวเดิมๆ เก่าตัวเดิมๆ คือผมให้นี่นะเด้อ เด้อ ค่ะ เบิ่งดู ต้องทวนเบิ่งดู ค่ะ วิ่ง 2 กับ 3 ครับ เท่าๆ กันเนาะ ครับ จับคู่ 21 31 41 30 40 11 เน้นที่ 31 30 กับ 40 นะคะ ครับ เน้น ในจักเล็กน้อยเด้อ คือ 4 นี่ เพราะว่ามีสูตรหนึ่งมันหา มันเด่น แต่มันมีตัวเดียวของมันโคโล อย่างแต่ตัวนี้เขาพาครับ ถ้าสมมุติ 4 หลุดสิไปหาล่ะ เพราะไม่สูตรที่มันเก่งมันกันสามสูตร แต่ว่าสูตรตัวหามันบ่มีตัวกระทบเขานะ มันมาคนเดียวของมัน บ่มีสูตรอื่นมาส้น ผมก็เลยบ่เอา ที่จริงมันมี เลยเรียก 40 เออ แต่ว่าสูตรที่วิ่ง 3 วิ่ง 4 วิ่ง 1 นี่มีตัวส้นกันเบิดนะ วิ่ง 0 มันนี่ก็ส้นกัน มีตัวส้นกันนะ ผมเลยจับได้นี่ มีวิ่ง 2 กับวิ่ง 5 ล่ะ ที่ผมมีหมู่ส้นมัน เออ แต่ว่าผมยังเอา 2 มาเป็นตัวเด่นอยู่ มันเป็นรองของ 3 มันนะ ค่ะ ทีแน่นอน ถ้าสมมติหลุด 3 หลุด 4 หลุดนี่ มันอาจจะขึ้นแต้มเป็น 5 ได้สินะ เพราะว่ามีตัวสูตรตัวที่มันมาอยู่แล้วตัวหนึ่ง แต่มันบ่มีหมู่ ผมก็เลยบ่เอา ก็คือกะอยู่ในนี่แหละเด้อ ทั้งหมดทั้งมวลของนี่ล่ะ วันสุดสัปดาห์เนาะ มันก็เลขในสัปดาห์นี้ก็ถือว่าเข้างวดเดียว เข้ามื้อเดียวตั้งแต่วันจันทร์เนาะ ค่ะ ต่อจากนั้นมาก็เลขจับคู่บ่เข้าจักเทื่อ ก็เข้าเลขวิ่งมา งวดนี้ถือว่าเป็นมื้อสุดท้ายของสัปดาห์เนาะ แอดจังได๋ก็ขอทับเนี่ย ค่ะ เออ ขอให้เข้า ขอให้เอฟซีมันโชคมันหมาน เอา ทั้งหมดทั้งมวลตรงนี้แหละเด้อ ขอให้โชคดี ค่ะ ทุกผู้ทุกคน สวัสดีครับ ค่ะ สวัสดีค่ะ ดีครับ โชคดีครับ ค่ะ กะเลขสามตัวบางหันก็บ่ได้ทวนนะคะ มันเพิ่นกะ เฮาก็ได้มีความเว้ากันไปนะคะ เลขสามตัวเพิ่นก็ให้ 330 340 331 นะคะ เพิ่นเน้นตัวเดียวหางเดียวคือ 331 นะคะ พี่น้อง เลขเพิ่นวันที่ 18 บางหันก็เข้า 3 นะคะ เข้าเลขวิ่งเพิ่นให้ 2 กับ 3 นะคะ วิ่ง 3 ก็ไปเทิงทางอุบล และก็ทางเฮาก็เข้าเทิงบนเทิงล่างนะคะ พี่น้อง เลขเพิ่นเข้าเทิงบนเทิงล่างเด้อ คันนำไปรูดนะคะ นำไปรูดก็เข้าคักอยู่ดอก มา 3 คัก มา 3 แน่พี่น้อง มา 3 คัก 3 แน่ มาเทิงทางอุบลเขาเจ้าไป 03 ทางเฮามา 30 34 30 เนาะ ทางเฮาเนาะพี่น้อง มันกะคันรูดก็สิได้ 34 กับ 30 ไปเทิงบนเทิงล่างค่ะพี่น้อง นี่ค่ะพี่น้อง เลขเพิ่นถือว่าโอเค 2 กับ 3 มา 3 นะคะ แต่ว่าเพิ่นจับคู่บ่เข้าค่ะพี่น้อง จับคู่บ่เข้านะคะ เพิ่นให้ 3 ถ้าเฮาเอาไปรูด ก็จะเข้าเทิงบนเทิงล่าง จะได้เทิง 34 จะได้เทิง 30 นะคะ ถือว่าบ่ผิดหวังค่ะ ตัวเด่นของเพิ่น ตัววิ่งของเพิ่น เอา มื้อนี้วันที่ 19 มิถุนายน 69 นะคะ ตำลาวนะคะ เพิ่นก็วิ่ง 2 กับ 3 อีกคือเก่าล่ะพี่น้อง 2 กับ 3 เหมือนเดิม เพิ่นจับคู่ให้ก็ 21 31 41 30 4011 นะคะ กันเบิ้ลนะคะ เพิ่นเน้นสามหางค่ะ คือ 31 30 40 นะคะ เลขสามตัวนะคะ เลขสามตัว 330 340 331 เน้นที่ 331 เด้อค่ะพี่น้อง นี่ค่ะ แคปหน้าจอค่ะ แคปหน้าจอนะคะ กับ 3 เพิ่นก็ว่าเท่าๆ กันคือเก่าค่ะพี่น้อง เอา มื้อนี้เป็นตำลาวสุดสัปดาห์ วันที่ 19 มิถุนายน 69 วันศุกร์สุดสัปดาห์นะคะ มื้อแลงจะเป็นตัวใด เฮามารอลุ้นกันค่ะ กับเซียนผาสุกนะคะ เอา ขอคนละไลค์คนละแชร์ให้กับเพิ่นคือเก่า ให้กับช่องของสงกรานต์เหมือนเดิมค่ะพี่น้อง คลิปนี้ก็ฝากไว้ส่ำนี้ค่ะ เป็นแนวทางค่ะ แนวทางตำลาวนะคะ โชคๆ หมานๆ ค่ะ สวัสดีค่ะ